보시면 여기 앞에 보시면 이 굉장히 재밌는 그림이 있어요. 그죠? 코를 칭칭 감고 있죠. 네, 저는 이 그림 너무 재밌어요. 그리고 이 뒤에 아줌마가 막 너 죽었어요. 이거 보자. 아니에요, 여러분. 라고 이렇게 하고 오는 거예요? 왜 이렇게 저는 그렇게 봤는데 어떻게? 죽었어가 아니고 이 빨리 가서 서둘러서 고쳐줘야지. 여기 지금 씩씩거리 여기 요거 말풍선 있잖아요. 아니, 화가 나서 저는 눈썹도 이렇게 찌그러졌고. 누가 우리 남편 코를 묶어놨어? 어떤 놈이야? 라고 하는 거 아닐까요? 잘못된 방법에 대해서 지금 코골이. 그래서 뭐 네. 어쨌든 저는 이렇게 지금 이렇게 이 그림을 보면 재미도 있지만 코를 묶으면 코를 안 네. 본다. 네네. 그래서 혹시 코를 묶으면 그 옆에서 잠자면 코 이렇게 잡죠. 네 잡지요. 안 걸던가요? 그냥 잠을 그때는 깨서 짜증을 내죠. 그때는 안 걸죠. 그때 잠을 깨는 거기 때문에 안 걸는 건데요. 간단한 실험 한번 해볼까요? 이제 코를 막았어요. 네. 코를 골아볼까요? 귀가 뻥 뚫리는데요? 여기 높은 지대도 아닌데? 근데 코를 막으면 아무 저희가 없는데요? 코를 안 걸죠. 네. 그래서 코골이 안 하는 방법이 두 가지가 있어요. 하나는 잠을 안 잔다, 하나는 숨을 안 쉰다. 아주 탁월한 방법인데요? 네. 네. 그런데 코가 네. 막히면 네. 어떻게 하죠? 입으로 쉬죠. 그렇죠. 이렇게 하겠죠? 근데 입으로 숨 쉬면 코를 안 걸까요? 코를 잡아도 코는 거네요. 그러면 코골이의 원인은 코가 아니란 얘기잖아요. 이렇게 자 소리를 들어보세요. 네. 진동이 다다다다다다 오거든요. 아, 어디가 떨릴까요? 저 안에 목젖이랑 저기가 떨리는데요? 목젖 연구기가 다다다다다 떨리면서 이 진동이 쫙 오죠. 그러네요. 이렇게 예. 진동이 오네요. 그렇죠. 바로 그거예요. 그러면 그거 왜 코골이라 그러는 거예요? 사람이 입을 다물고 네. 코를 통해서 소리가 나오잖아요. 코를 통해서 소리가 나오니까. 코를 통해서 나오네요. 그래서 코골이라고 한 네. 거구나. 그렇죠. 그러면 정리를 좀 해주세요. 코는 왜 건다? 자, 정상적으로 숨을 쉴 때는 아무 코골이를 할 수가 없어요. 근데 코를 한번 골아보세요. 한번 골아보세요. 그럴 때 어떤 현상이 생길까요? 어떻게 하면 코를 골아보실까요? 그러면 자연스럽게 목젖, 연구개 쪽을 이렇게 들어 올리면서 예. 이렇게 그 숨기를 좁게 만들어줄 때 코골이가 발생하죠. 그렇네요. 네. 네. 그래서 그때 발생하는 코골이. 그게 코골이의 이제 원리죠. 네, 그런데 네. 이렇게 좁게 만들어지는 원인이 여러 가지죠. 네. 이제 코가 좀 막혀가지고 숨을 쉬어야 되는데 숨이 답답하죠. 그럼 세게 숨을 쉬죠. 그러면은 이쪽도 숨을 세게 쉰 만큼 여기가 짜부라들거든요. 그게 간단한 원리가 이게 빨대가 있어요. 네. 빨대가 이게 딱딱한 대나무가 아니고 말랑말랑한 빨대예요. 플라스틱보다도 더 더 말랑말랑. 말랑말랑한. 우리 여기 피부처럼 말랑말랑한. 네. 이렇게 해서 겨우 여기서 물을 쪽쪽 빨고 있는데 네. 앞에서 뭐가 이렇게 쭉 눌렸어. 네. 그럼 잘 안 나오잖아요. 네. 세게 빨잖아요. 네. 그러면 이 빨대가 어떻게 될까요? 늘어날까요? 짜부러집니다. 짜부러드는구나. 이렇게 하고 여기 막혀있고 이렇게 그렇죠. 더 세게 그러면 여기 이렇게 보세요. 하니까 숨이 잘 안 쉬면 세게 빨아들이면 여기가 쪼그라들고. 위로 올라오면서 다 짜부러드는 거예요. 그래서 코가 막히면 코를 고는 것도 있어요. 그런데 코가 막히면 사람들이 입으로 숨을 쉬잖아요. 근데 입을 벌려서 숨을 쉬어요. 무슨 문제가 생기냐? 입을 벌리는 만큼 턱이 어디로 가요? 뒤로 가죠. 그쵸. 기도를 더 막어요. 그렇네요. 입을 벌리는 만큼 뒤로 가서 기도가 더 막히고 또 거기다가 자면서 혀가 늘어지죠. 코 막히고 입 벌어지고 혀 뒤로 처지고 기도가 여기 막히고 여기 막히고
그러면서 그런 소리가 괴상망측한 소리가 나는 거죠. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹.